তে আঁর নবীয়ে হদ্দে, তইলে এক্কান আশ্চর্য জিনিস দেহা ফরিবো তোরে। হদ্দে অয়। হদ্দে ইয়ান কি? হদ্দে ইয়ান খাজুর বাগান। অনে বুঝিতে লাইগ্গো না? আঁই এব্বার আঞ্চলিক হইদে গম গরি বুঝিবার লাই। ইয়ান কি? হদ্দে খেজুর বাগান। আঁর নবীয়ে হদ্দে এডে গলো গই। খাজুর বাগানত যাইয়েরে, গলইয়েরে তোত্তে যে খাজুর গাছ ভালা লাগে, গম লাগে, ইবারে হবি দে তোঁয়ারে নুরুন নবীয়ে ডাকের। বুঝাই ন ফারির ফাল্লা। তুই এডে খাজুর বাগানত গলইয়েরে তোত্তে যে খাজুর গাছরে গম লাগে, ইবারে হবি দে তোরে নুরুন নবী। ইবা কি, ইবা তারফরে হইস। আল্লাহু আকবার, আল্লাহু আকবার। কাফের ইবা হদ্দে, এন কেন কথা, খাজুর গাছ কেন আইবো? এন কেন কথা, খাজুর গাছ কেন আইবো? বিশ্বাস তো ন লার। হদ্দে তুই গলো গই। তোত্তে চিনতে দেরি অইয়ে দে, সৃষ্টি জগতে চিনতে দেরি নাই। ইবা ভাই খাজুর বাগানত গলে গই। হইবারে হইলে গম অর, হইবারে হইলে গম অর, এডে তো শত শত খাজুর গাছ। এই, হদ্দে ইবা লাম্বা আছে, এসো। ভিতরে গলইয়েরে হদ্দে ইবা কি আছে? ইবারে হই চাই। ও খেজুর গাছ, তোঁয়ারে নুরুন নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাকের। হারে হদ্দে? বুখারীর হাদিসত আছে। আইমান, আইসার, খাজুর গাছ লরের দে, এসো। একবার ইক্কা হাঁইত অইয়ে, একবার ইক্কা হাঁইত অইয়ে। উইতে হদ্দে না, আঁরে চেট্টা গরি ফেলাইবো দে না আল্লাহ। ইবা তো লরের দে দে। লরের দে না, মুড়া আঁরের দে। হইছে হন নি? আঁর নবী তো চাই লইয়ে, অডত্তু। শুধু আঙ্গুল মুবারক ইবা দি, শাহাদত আঙ্গুল দি ইশারা গরি দে। وسعى إلى خدمة الشجر. উইতে দুঁরি আইন ন ফারে, খাজুর গাছ ইয়ার আগদি আইয়েরে আঁর নবীর কদমত ফরি গেল। কাফের ইবা সিজদাত ফরি গেল গই। হায়রে, উগ্গা গাছে রসুলে পাকরে চিনি ফেলাইল, আঁই চিনি ন চিনিলাম। ইয়া রাসূলুল্লাহ, لا شك, হনো ভেজাল নাই। অনর জবান আঁরে কলমাও ফরাই দও, لا إله محمد। হত নুরুন নবী আঁরার নসিবে দইরগে। চিন্তা গরন। আঁর নবী এক্কান বাজারত্তুন উগ্গা উট কিন্নে। টিঁয়া হম আছিল। উট অনুপাতে টিঁয়া। উট বিয়ারিরে হদ্দে, ভাই, আঁত্তু তো তোরা টিঁয়া হম আছে। তোঁয়ার উট্টো আঁরে দি ফেলো, আঁই ইবার উদ্দি উডি চরি যাই গই। আঁর সাহাবি উগ্গা দিয়েরে আঁই তোঁয়ার টিঁয়াগুন ফেডাই দিয়ুম। ইবা কিন্তু অইন্য ধর্মের মানুষ। টিঁয়া ফাইয়ে, যেগুন ফাইয়ে এগুন লইয়ে, হদ্দে লই যঅ গুন। লই যঅ গই, অইতে রসুল পাকে লইয়েরে মসজিদে নববী শরীফত আই গিয়ে। ইবার ঢাকদি ফিন মারইন্না হদুয়া নাই? হদ্দে ওডা তুই হারে উট দি ফেলালি দে? চিনা নাই, জানা নাই, ইবারে চিনস না? হদ্দে না। বাড়ি দেইক্কস না, বাড়ি চিনস না? হদ্দে না। তুই কিচ্ছু ন চিনস? হদ্দে না। তে এত উট্টো সামাইন্য টিঁয়া দি দি ফেলাবি, ইবা হঁত্তে টিঁয়া ফাটাইবো? হদ্দে ভাই, আঁই টিঁয়ার আতুন মজি ন যাই। ইবা চেহারা মোবারক দেখিয়েরে, ইবা আঁর ভিতরে মারি ফেলাইয়ে। আঁই সামাইন্য টিঁয়ার আতুন মরি ন যাই, ইবা চেহারা মোবারক খবর হদ্দে, ইবা কিয়ার উগ্গা টিঁয়া মারি খাইতো ন। সালাতুন ইয়া। সাইন দে না? আঁই বুঝি রোজা রাখি ফেলাইছি আজি। ওই যে গম অই ফাঁস অই যা। সালাতুন ইয়া। سلام يا حبيب الله عليكم. এডে দরুদ শরীফ লই মামলা চলের না? দরুদ শরীফ ইবা কবুলিয়ত। নামাজ, রোজা, হজ, যাকাত, এগুন আমল। দরুদ শরীফ অইলদে ডাইরেক্ট কবুল। যে ব্যক্তি বেশি বেশি দরুদ শরীফ ফরে, আঁর নবী হদ্দে, أولى الناس بي يوم القيامة أكثرهم علي صلاة. দরুদ শরীফ ফরইন্না উম্মতে গুন বেশি কিয়ামতর দিন আঁই নবীর হাঁছে হাঁছে ঢাকে ঢাকে থাইবো, গুনরে বুকত বাজাই বাজাই বিয়াস্তত গলাইয়ুম দে। ইয়াল্লাই হার্টের রুগী, paralysis, ulcer, cancer, হনো ভাব থাইলে বেশি বেশি দরুদ শরীফ ফরইন্নাত্তুন এগুন দূর অইয়েরে যাইবো গই বিলে হদ্দে। ইয়াল্লাই যেদ্দুর বল আছে, এদ্দুর গরি দরুদ শরীফ ফরো। সালাতুন ইয়া। সালাতুন ইয়া। يا رسول الله انظر حالنا، يا حبيب الله اسمع قالنا صلاة ও বাজান, বিরক্তি লার না? ذكر الأنبياء من العبادة. ذكر الأنبياء من ال, এগুন যা উইনতা লাইগ্গম বেগ্গুন এবাদত। শত বছরর এবাদত এক ফাল্লাত দিলে সমান অইতো ন। এগুন নবীর হতা যত উনিবা, এত নিজর জীবন আলোকিত অই যাইবো গই। এই হক থাইলে আজীবন ইজ্জত ফাইবা, নাহক অইলে জিন্দি ইন্দি বেইজ্জত অইবা। হকত থাইলে এব্বে মৃত্যুর আগ ফইয্যন্ত ইজ্জত ফাইবা, নবীরে মহব্বত গইল্লে। আর নাহক থাইয়েরে যুদি বেশ ধরিয়েরে এনে গান গস, তইলে যে কুনু মুহূর্তত বেইজ্জত অইবা। বুঝাই ন ফারির আল্লাহ। এলা হকের ইজ্জত ইয়ান আলাদা। হঅ না? বান্দরি ঘুম গেলে ঘুম ভাঙাইতে হষ্ট। ন মাতর কা? বান্দরি ঘুম গেলে ঘুম ভাঙাইতে হষ্ট। কিন্তু যিবা আঁসা আঁসা ঘুম গেইয়ে ইবা ঢাকর চোটে উডি গেইয়ে। আবু জেহেল ঘুম গেইয়ে দে ইবা বান্দরি ঘুম গেইয়ে। ইয়াল্লাই ইবারে ইসলামে কবুল ন গরে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু ইবা মহব্বতর নজরে ঘুম গেইয়ে। ইবারে টুকা মারনর উয়ারে উয়ারে রসুলর আঙ্গুলর ইশারা ইবা ইমান ফাই ফেলাইয়ে। ইয়াল্লাই বান্দরি ঘুম ন যাইয়ো, মহব্বতে ঘুম যঅ। মহব্বতে ঘুম গেলে ইমান ফাইতে দেরি অইতো ন। এসে ন মাতর কা? হ্যাঁ। মহব্বত। তইলে আঁর রসুলর চাচি, হযরত আলীর মা, খেয়াল আছে না? মহব্বত গরের না? কেডা বাছি মাছ হাবাই দের, হঅর-চুরগুন ধুই দের। শেষ পর্যায়ে মহব্বত করতে করতে ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা, হযরত আলীর আম্মাজান, একদিন দুনিয়াত্তুন পর্দা করে দুনিয়া থেকে চলে গেল। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আরে হাঁদানি, আঁর নবীর হাঁদন হনে সার? মাও গেইয়ে গই, বাফও গেইয়ে গই, যিবা জানত্তুন বেশি কি গইত্তো? আজিয়া ইবাও দুনিয়াত্তুন। দয়াল নবী ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহার কবরত নিজে কুড়া শুরু গইল্লো। আঁর নবী কবর কুড়েদ্দে, আঁর নবী সহজে কিয়ার কবর ন কুড়ে। ইয়া ফাতেমা বিনতে আসাদর আঁর নবী নিজে কবর কুড়ের। কবর মোবারক কুড়ার ফরে আঁর নবীর চোগর ফানি লাইন ন ফারে। সাহাবায়ে কেরামে হঅদ্দে, অনরে এইল্লা হাইনতে তো হনদিন ন দেকি। একদিন অনে হাইনতে চোগে দেহা গেইয়ে দে, মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা যেদিন দুনিয়াত্তুন ফর্দা মোবারক গরি গেইয়ে, যিবা জান দিয়ে, ধন দিয়ে, দৌলত দিয়ে, নিজর জান ইয়ানও মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা আঁর নবীর কদমত কোরবান দিয়ে। ইয়াল্লাই ইবা যেদিন দুনিয়াত্তুন ফর্দা মোবারক অইয়ে, মাজার মোবারকত গেইয়ে গই মা খদিজা, যারে আল্লার আরশত্তুন আল্লায় নিজে সালাম দিয়ে বিলে হইয়ে। মা খদিজা রাদিয়াল্লাহু তাআলা আনহা যেদিন মারা গেইয়ে, এ কবরর ফারত বই বই আঁর নবীয়ে হাঁদেদ্দে। সাহাবায়ে কেরামে হঅদ্দে, ইয়া রাসূলুল্লাহ, অনে মাইনষরে মরিলে, মানুষ মরিলে হাইনতে মানা গরি গো। আর অনে নিজে হাইনতা লাইগ্গো, ন বুঝিলাম। আঁর নবীয়ে হঅদ্দে, আঁই উজর গরি গরি হাইনতাম মানা গর্গি দে, কিন্তু আশেক মাশেকর অন্তরর হাঁদানি ইয়ান হনদিন বন্ধ অইতো ন। ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা, হযরত আলীর মা, আবু তালেবের স্ত্রী, আঁর রসুলর চাচি, মারা গেইয়ে গই, জানত্তুন মহব্বত গইত্তো দে, হঅর-চুর ধুই দিতো দে, কেঁডাউন বাছি মাছউন হাবাই দিতো দে, আজিয়া মা গেইয়ে গই, দুদু মা, ইবা দুদু মা ন, ইবা অইলদে চাচি, দুদু মা, মা হালিমাতুস সাদিয়া। কবর কুড়ার ফরে আঁর নবী সাহাবি অলরে হঅদ্দে, আঁর চাচি মরি গেইয়ে গই দে, ইবারে মুনকির নকিরে সুয়াল জুয়াব গরি ডিস্টার্ব ফেলাই দিবো, ঝামেলাত ফেলাই দিবো, তোঁয়ারা উডো, আঁই নবী এক্কানা আঁর মা, আনতি উম্মি, বাদা উম্মি, আঁর মার ফরের মা, আঁর মার ফরের, আনতি উম্মি বাদা উম্মি, মার ফরের। আঁর নবী বলে ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহার কবরর মইধ্যে আঁর নবী শুই গেইয়ে গই। ভালোবাসার প্রতিদান। নুরুন নবীরে ভালোবাইস্যে দে ইয়ানের, আঁর নবীয়ে শুই গেইয়ে দে হডে? কবরত শুই গেইয়ে গই। ইয়া রাসূলুল্লাহ, অনে কিত্তা লাইগ্গন দে, জীবনত কিয়ার কবরত এইল্লা শুইতে তো হনোদিন ন দেকি। হদে কেডাউন বাছি হাবাইয়ে দে মাছ। আঁই নবীর হঅর ধুই দিয়ে দে। ইয়াল্লাই কবররে শুই গেইয়ে গই দে ন। আঁই নবীর জিসিম যেত্তে কবরত বাজি গেইয়ে গই, ইবে মাডি জাফনাত দের, ইবে আজীবন নূরের মতো জ্বলনত থাইবো দে। কবর ইবে জ্বলনত থাইবো দে। ইল্লিন। ইবে ডাইরেক্ট বেহেস্তর লই কানেকশন অই যাইবো। দোজকি অইলে ইবারে হদে সিজ্জিন, বেহেস্তি অইলে ইবারে হদে ইল্লিন, ইবার লই বেহেস্তর লই ডাইরেক্ট উগ্গো শোরুম অই কানেকশন অই যাইবো গই। আল্লার রহমত এই কবর ইবার মইধ্যে কিয়ামত ফইয্যন্ত আইয়নত থাইবো। রসুল পাকরে ভালোবাসা গইল্লে ফতিদান আছে না? এই, ইয়ান বড় ডঁর জিনিস অ ভাই। হডে ইয়ামন দেশত ওয়াইসুল করনী রদিয়াল্লাহ, জীবনত face two face নবীর লই দেহা ন অয়, তিনবার গেইয়ে। দেহা অইয়ে না? অথচ জান দিয়ে, প্রাণ দিয়ে 24 ঘন্টা রসুলর উঁয়ারা আছিল দে, ঢাকে ফাঁকে থাইকতো দে। সাহাবায়ে কেরাম, কিয়ার নসিবে জুব্বা মোবারক ইবা ন ধরে? এই যে হঅন নি? ইবা নুরুন নবী দি ফেলাদ্দে। হযরত ওমররে ডাকিয়েরে হঅদ্দে, "ও আলী, ইক্কা আইয়ো, অই ওমর, ইক্কা আইয়ো। ধরো জুব্বা মোবারক লঅ। من لقيه منكم فليستغفر لكم। করন শহরত উগ্গো ওয়াইসুল করনী ওয়াইজ্জাফ ওলামা আছে। ইবার আতে আতে জুব্বা মোবারক দিবা নি, আঁর গুনাগার উম্মতর গুনাহ মাফ চাই লইবা।" হযরত ওমর রাদিয়াল্লাহু আনহু, ইয়া রাসূলুল্লাহ, 24 ঘন্টা অনর ঢাকে ফাঁকে আছিলাম, নিজর জীবনান অনর কদমত কোরবানি দি, ওয়াইসুল করনী হঅদ্দে ইবারে জীবনত হনোদিন চোগে হনো উগ্গো যুদ্ধত ন গেল, হনো মিক্কা ন দেইলাম, এক অক্ত অনর ফিছদি নামাজ ফইত্তো চোগে ন দেইলাম। জুব্বা মুবারক দি ফেলাইলেন, দি ফেলাইলেন। আরো হইতে লাইগ্গো দে, من لقيه منكم فليستغفر لكم। ইবারে দেইলে অনর গুনাগার উম্মতর গুনা মাফ চাই লইতাম। ন তো বুঝিলাম, অনর গুনা, অনর উম্মতর গুনা অনে এনে মাফ চাইবেন। ইবারে কা দেখাই দিলেন? আঁর নবীয়ে হদ্দে, আয় ওমর, ইবা জাগাত গেলে হইত ফারিবো ইবা কেন। أنت من أحببت। ইবা জানত্তুন আঁই নবীরে বেশি ভালোবাসে দে। ইবা যুদি আল্লারে ডাকি হঅ, "আল্লাহ, আসমান্নান লামাই দঅ।" আল্লাহ 1 মিনিট দেরি গইত্তো ন, আসমান ইয়ান লামাই দিবো দে। এইল্লা জবান ইয়ান আল্লার দরবারত কবুল অই গেইয়ে দে। আল্লাহ, আশেকর লাই দলিল নাই। আশেকে রসুলর লাই কি নাই? দলিল নাই। ফানা, ফানা ফির রসুল। ওবা বুঝত আইয়ের না? ফাগলর দাম বেশি। যিবা বেলায়ত ফাইয়ে, ইবা আজীবন জিন্দা। কিছু হঅর নি? যিবা বেলায়ত ফাই ফেলে, ইবা আজীবন জিন্দা। গৌসুল আজম মাইজভান্ডারী, হযরত কেবলা ইবা নিজে অলি ন, ইবা অলি বানা দে। ইবারে হঅদে বেলায়ত। ইবা নিজে অলি ন, ইবা অলি বানাই দে। শেরে বাংলা শাহ হুজুরর ঢইক্কা মলই, আর এই জমানাত ইয়াত্তুনো সরস মলই বউত ন আছিল, কিন্তু বেলায়ত ন আছিল। ইয়াল্লা এগুন মরিয়েরে চাইরগান টেঁরা উদ্দা আঁরাইয়ে। আর ইবা মারা যঅনর ফরে মাজার ভাঙনর উদ্দে এক্কানর ফর এক্কান বানার দে। রাইতর 3টা বাজে অলেও আশেক অলে জিয়ারত গরের দে। এইসব হঅর নি? কিয়া? ইবার লই মদিনার লই কানেকশন আছিল দে। বেলায়ত ইয়ান আছিল দে। শাহিনশাহে সিরকুট। এইসব হঅ না? শাহিনশাহে সিরকুট, দাদা হুজুর সৈয়দ আহমদ সিরকুটি। এডে জামিয়া শরীফ বানাইয়ে দে ন। নূরর বাত্তি জ্বালাই দিয়ে দে বাংলার ঘরে ঘরে মদিনার খুশবুগুন ফোঁছাইবার লাই। কারণ ইবা জানে দে, এডে দাড়ি টুপিওয়ালা মানুষ বউত থাইবো, কিন্তু ভিতরে ইমান থাইকতো ন। ইমানর ফোকাস এগুন দিবার লাই এই জামিয়া দিয়ে দে ন, গৌসিয়া কমিটি দিয়ে দে ন, জুলুস দিয়ে দে ন, মরা কলব জিন্দা গরি দিয়ে দে, এই কইতে। আঁরাত্তে বুঝতে ভুল অর দে ভাই। বুঝি লওয়া ফরিবো, দাড়ি টুপিওয়ালা মলই অইলে অইতো ন, বেলায়ত লাইবো। কিছু হঅর নি? কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি? গৌসুল আজম হযরত কেবলা মৌলানা, চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার, চিনতে পারে সাধ্য কার। চিনিবার ওই ইচ্ছে যার, হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্ভিক্ষ না রে মন। গৌসুল আজম মৌলানা কেমন? সুবহানাল্লাহ। বিরক্তি লার ফাল্লা। বেলায়ত। এগুন যত ফরিবা, রসুলর শান যত গাইবা, এত নিজর ইজ্জত বাড়ানত থাইবো। এবার সুজা। তাসির। ইয়ান বড় ডঁর জিনিস। ইয়ান ক্লিয়ার লাহা ফরিবো। তইলে ফোয়াছাউন এক্কিনেদি বোয়াই দঅ ভাই। না, আলহামদুলিল্লাহ, শুকরিয়া। ওয়াজ যিয়ান চলের এগুন খুশবুওয়ালা। মদিনার খুশবু চলের দে। তান নবী হদ্দে, তইলে এক্কান আশ্চর্য জিনিস দেহা ফরিবো তোরে। হদ্দে, হদ্দে ইয়ান কি? হদ্দে ইয়ান খাজুর বাগান। অনে বুঝিতে লাইগো না? আঁই এব্বার আঞ্চলিক হই দি গম গরি বুঝিবেল্লাই। ইয়ান কি? হদ্দে ইয়ান খেজুর বাগান। আঁর নবী হদ্দে এডে গলা গই। খাজুর বাগানত যাইয়েরে, গলইয়েরে তোত্তে যে খাজুর গাছ ভালা লাগে, গম লাগে, ইবারে হবি দে তোঁয়ারে নুরুন নবীয়ে ডাকের। বুঝাই ন ফারির ফাল্লা। তুই এডে খাজুর বাগানত গলইয়েরে তোত্তে যে খাজুর গাছরে গম লাগে, ইবারে হবি দে তোরে নুরুন নবী। ইবা কি, ইবা তারফরে হইস। আল্লাহু আকবার, আল্লাহু আকবার। কাফের ইবা হদ্দে, এন কেন কথা? খাজুর গাছ কেন আইবো? এন কেন কথা? খাজুর গাছ কেন আইবো? বিশ্বাস অইতো ন লার। হদ্দে তুই গলা গই। তোত্তে চিনতে দেরি অইয়ে দে। সৃষ্টি জগতে চিনতে দেরি নাই। ইবা ভাই খাজুর বাগানত গলে গিয়ে। হইবারে হইলে গম অর, হইবারে হইলে গম অর, এডে তো শত শত খাজুর গাছ। এই হদ্দে ইবা লাম্বা আছে, এই চঅ। ভিতরে গলইয়েরে হদ্দে ইবা কি আছে? ইবারে হই চাই। ও খেজুর গাছ, তোঁয়ারে নুরুন নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাকের। হারে হদ্দে? বুখারীর হাদিসত আছে। আইমান, আইসার, খাজুর গাছ লরের দে, এই চঅ। একবার ইক্কা খাইত অইয়ে, একবার ইক্কা খাইত অইয়ে। উইতে হদ্দে না, আঁরে চেট্টা গরি ফেলাইবো দে না ফাল্লা। ইবা তো লরের দে দে। লরের দে না, মুরো আঁরের দে। হইছে হন নি? আঁর নবী তো চাই লইয়ে, অডত্তু। শুধু আঙ্গুল মুবারক ইবা দি, শাহাদাত আঙ্গুল দি ইশারা গরি দে। وسعى إلى خدمة الشجر. উইতে দুঁরি আইন ন ফারে, খাজুর গাছ ইয়ার আগদি আইয়েরে আঁর নবীর কদমত ফরি গেল গই। আহা, কাফের ইবা সিজদাত ফরি গেল গই। হায়রে, উগ্গা গাছে রসুলে পাকরে চিনি ফেলাইল, আঁই চিন ন চিনিলাম। ইয়া রাসূলুল্লাহ, لا شك, হনো ভেজাল নাই। অনর জবানে আঁরে কলমাও ফরাই দঅ। لا إله محمد رسول الله। হত নুরুন নবী আঁরার নসিবে ধইরগে। চিন্তা গরন। আঁর নবী এক্কান বাজারত্তুন উগ্গা উট কিন্নে। টিঁয়া হম আছিল। উট অনুপাতে টিঁয়া। উট বিয়ারিরে হদ্দে, ভাই, আঁত্তু তো তোরা টিঁয়া হম আছে। তোঁয়ার উট্টো আঁরে দি ফেলো, আঁই ইবার উদ্দি উডি চঁরি যাই গই। আঁর সাহাবি উগ্গা দিয়েরে আঁই তোঁয়ার টিঁয়াগুন ফেডাই দিয়ুম। ইবা কিন্তু অইন্য ধর্মের মানুষ। টিঁয়া ফাইয়ে, যেগুন ফাইয়ে এগুন লইয়ে, হদ্দে লই যঅ গুন। লই যঅ গই হইতে রসুল পাকে লইয়েরে মসজিদে নববী শরীফত আই গিয়ে। ইবার ঢাকদি ফিন মারইন্যা হদুয়া নাই? হদ্দে ওডা তুই হারে উট দি ফেলালি দে? চিনা নাই, জানা নাই, ইবারে চিনস না? হদ্দে না, বাড়ি দেইক্কস না, বাড়ি চিনস না? হদ্দে না। তুই কিচ্ছু ন চিনস? হদ্দে না। তে তোর উট্টো সামাইন্য টিঁয়া দি দি ফেলাবি, ইবা হঁত্তে টিঁয়া ফাটাইবো? হদ্দে ভাই, আঁই টিঁয়ার আতুন মজি ন যাই। ইবার চেহারা মোবারক দেখিয়েরে, ইবার ভিতরে মারি ফেলাইয়ে। আঁই সামাইন্য টিঁয়ার আতুন মরি ন যাই, ইবার চেহারা মোবারক খবর হদ্দে, ইবা কিয়ার উগ্গা টিঁয়া মারি খাইতো ন। সালাতুন ইয়া। সাইন না? আঁই বুঝি রোজা রাখি ফেলাইছি আজি। ওই যে গম অই ফাঁস অই যা। সালাতুন ইয়া। سلام يا حبيب الله عليكم. এডে দরুদ শরীফ লই মামলা চলের না? দরুদ শরীফ ইবা কবুলিয়ত। নামাজ, রোজা, হজ, যাকাত, এগুন আমল। দরুদ শরীফ অইলদে ডাইরেক্ট কবুল। যে ব্যক্তি বেশি বেশি দরুদ শরীফ পড়ে, আঁর নবী হদ্দে, أولى الناس بي يوم القيامة أكثرهم علي صلاة। দরুদ শরীফ ফরইন্যা উম্মত এগুন বেশি কিয়ামতর দিন আঁই নবীর হাঁছে হাঁছে ঢাকে ঢাকে থাইবো, এগুনরে বুগত বাজাই বাজাই বিয়াস্তত গলাইয়ুম দে। ইয়াল্লাই হার্টর রুগী, paralysis, ulcer, cancer, হনো ভাব থাইলে বেশি বেশি দরুদ শরীফ ফরইন্যাত্তুন এগুন দূর অইয়েরে যাইবো গই বিলে হদ্দে। ইয়াল্লাই যেদ্দুর বল আছে, এদ্দুর গরি দরুদ শরীফ ফরো। সালাতুন ইয়া। সালাতুন ইয়া। يا رسول الله انظر حالنا، يا حبيب الله اسمع قالنا، صلاة. ও বাজান, অর বিরক্তি লার না? ذكر الأنبياء من العبادة. ذكر الأنبياء من ال, এগুন যা উইনতা লাইগ্যুম, বেগ্গুন এবাদত। শত বছরর এবাদত এক ফাল্লাত দিলেও সমান অইতো ন। এগুন নবীর হতা যত উনিবা, এত নিজর জীবন আলোকিত অই যাইবো গই। এই হক থাইলে আজীবন ইজ্জত ফাইবা, নাহক অইলে জিন্দি বেইজ্জত অইবা। হকত থাইলে এব্বে মৃত্যুর আগ ফইয্যন্ত ইজ্জত ফাইবা, নবীরে মহব্বত গইল্যে। আর নাহক থাইয়েরে যুদি বেশ ধরিয়েরে এনে গান গস, তইলে যে কুনু মুহূর্তত বেইজ্জত অইবা। বুঝাই ন ফারির আল্লাহ। এলা হকের ইজ্জত ইয়ান আলাদা। হঅ না? বান্দরি ঘুম গেলে ঘুম ভাঙাইতে কষ্ট। ন মাতর কা? বান্দরি ঘুম গেলে ঘুম ভাঙাইতে কষ্ট। কিন্তু যিবা আঁসা আঁসা ঘুম গেইয়ে ইবা ঢাকর চোটে উডি গেইয়ে। আবু জেহেল ঘুম গেইয়ে দে ইবা বান্দরি ঘুম গেইয়ে। ইয়াল্লাই ইবারে ইসলামে কবুল ন গরে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু ইবা মহব্বতর নজরে ঘুম গেইয়ে। ইবারে টুকা মারনর উয়ারে উয়ারে রসুলর আঙ্গুলর ইশারায় ইবা ইমান ফাই ফেলাইয়ে। ইয়াল্লাই বান্দরি ঘুম ন যাইয়ো, মহব্বতে ঘুম যঅ। মহব্বতে ঘুম গেলে ইমান ফাইতে দেরি অইতো ন। এই ন মাতর কা? হ্যাঁ। মহব্বত। তইলে আঁর রসুলর চাচি, হযরত আলীর মা, খেয়াল আছে না? মহব্বত গরের না? কেডা বাছি মাছ হাবাই দের, হসুরগুন ধুই দের। শেষ পর্যায়ে মহব্বত করতে করতে ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা, হযরত আলীর আম্মাজান, একদিন দুনিয়াত্তুন পর্দা করে দুনিয়ার থেকে চলে গেল। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আরে হাঁদানি, আঁর নবীর হাঁদন হনে সার? মাও গেইয়ে গই, বাফও গেইয়ে গই, যিবা জানত্তুন বেশি কি গইত্তো? আজি ইবাও দুনিয়াত্তুন। দয়াল নবী ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহার কবরত নিজে কুরা শুরু গইল্লো। আঁর নবী কবর কুরেদ্দে, আঁর নবী সহজে কিয়ার কবর ন কুরে। ইয়া ফাতেমা বিনতে আসাদর আঁর নবী নিজে কবর কুরের। কবর মোবারক কুরার ফরে আঁর নবীর চোগর ফানি লাইন ন ফারে। সাহাবায়ে কেরামে হদ্দে, অনরে এইল্যা হাইনতে তো হনোদিন ন দেকি। একদিন অনে হাইনতে চোগে দেহা গেইয়ে দে, মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা যেদিন দুনিয়াত্তুন ফর্দা মোবারক গরি গেইয়ে, যিবা জান দিয়ে, ধন দিয়ে, দৌলত দিয়ে, নিজর জান ইয়ানো মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা আঁর নবীর কদমত কোরবান দিয়ে। ইয়াল্লাই ইবা যেদিন দুনিয়াত্তুন ফর্দা মোবারক অইয়ে, মাজার মোবারকত গেইয়ে গই মা খদিজা, যারে আল্লার আরশত্তুন আল্লায় নিজে সালাম দিয়ে বিলে হইয়ে। মা খদিজা রাদিয়াল্লাহু তাআলা আনহা যেদিন মারা গেইয়ে, এ কবরর ফারত বই বই আঁর নবীয়ে হাঁদেদ্দে। সাহাবায়ে কেরামে হদ্দে, ইয়া রাসূলুল্লাহ, অনে মাইনষরে মরিলে, মানুষ মরিলে হাইনতে মানা গরিবো। আর অনে নিজে হাইনতা লাইগ্যো, ন বুঝিলাম। আঁর নবীয়ে হদ্দে, আঁই উজর গরি গরি হাইনতাম মানা গর্গি দে, কিন্তু আশেক মাশেকর অন্তরর হাঁদানি ইয়ান হনোদিন বন্ধ অইতো ন। ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা, হযরত আলীর মা, আবু তালেবের স্ত্রী, আঁর রসুলের চাচি মারা গেইয়ে গই, জানত্তুন মহব্বত গইত্তো দে, হঅর চুদ্দুই দিতো দে, কেঁডাউন বাছি মাছউন খাবাই দিতো দে, আজিয়া মা গেইয়ে গই, দুদুমা, ইবা দুদুমা ন, ইবা অইলদে চাচি, দুদুমা মা হালিমাতুস সাদিয়া। কবর কুরার ফরে আঁর নবী সাহাবি অলরে হঅদ্দে, আঁর চাচি মরি গেইয়ে গই দে, ইবারে মনকির নকিরে সুয়াল জুয়াব গরি ডিস্টার্ব ফেলাই দিবো, ঝামেলাত ফেলাই দিবো, তোঁয়ারা উডো, আঁই নবী এক্কানা, আঁর মা, আনতে উম্মি, বাদা উম্মি, আঁর মার ফরের মা। আঁর মার ফরের, আনতে উম্মি বাদা উম্মি, মার ফরের। আঁর নবী বলে ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহার কবরর মইধ্যে আঁর নবী শুই গেইয়ে গই। ভালোবাসার প্রতিদান। নুরুন নবীরে ভালোবাইস্যে দে ইয়ানের, আঁর নবীয়ে শুই গেইয়ে দে হডে? কবরত শুই গেইয়ে গই। ইয়া রাসূলুল্লাহ, অনে কিত্তা লাইগ্যোন দে, জীবনত কিয়ের কবরত এইল্যা শুইতে তো হনোদিন ন দেকি। হদে কেঁডাউন বাছি খাবাইয়ে দে মাছ। আঁই নবীর হঅর ধুই দিয়ে দে। ইয়াল্লাই কবররে শুই গেইয়ে গই দে ন। আঁই নবীর জিসিম যেত্তে কবরত বাজি গেইয়ে গই, ইবা মাডি জাফনাত দের, ইবা আজীবন নূরের মতো জ্বলনত থাইবো দে। কবর ইবা জ্বলনত থাইবো দে। ইল্লিন। ইবা ডাইরেক্ট বেহেস্তর লই কানেকশন অই যাইবো। দোজকি অইলে ইবারে হঅদে সিজ্জিন, বেহেস্তি অইলে ইবারে হঅদে ইল্লিন। ইবার লই বেহেস্তর লই ডাইরেক্ট গো শুরুম অই কানেকশন অই যাইবো গই। আল্লার রহমত এই কবর ইবার মইধ্যে কিয়ামত ফইয্যন্ত আইয়নত থাইবো। রসুল পাকরে ভালোবাসা গইল্যে প্রতিদান আছে না? এই, ইয়ান বড় ডঁর জিনিস অ ভাই। হডে ইয়ামন দেশত ওয়াইসুল করনী রদিয়াল্লাহ, জীবনত face two face নবীর লই দেহা ন অয়, তিনবার গেইয়ে। দেহা অইয়ে না? অথচ জান দিয়ে, প্রাণ দিয়ে 24 ঘন্টা রসুলর উঁয়ারা আছিল দে, ঢাকে ফাকে থাইকতো দে। সাহাবায়ে কেরাম, কিয়ার নসিবে জুব্বা মোবারক ইবা ন ধরে? এই যে হঅন নি? ইবা নুরুন নবী দি ফেলাদ্দে। হযরত ওমররে ডাকিয়েরে হঅদ্দে, "ও আলী, ইক্কা আইয়ো, অই ওমর, ইক্কা আইয়ো। ধরো জুব্বা মোবারক লও। من لقيه منكم فليستغفر لكم।" করন শহরত উগ্গো ওয়াইসুল করনী ওয়াইজ্জা ফঅল আছে। ইবার আতে আতে জুব্বা মোবারক দিবা নি, আঁর গুনাগার উম্মতর গুনাহ মাফ চাই লইবা। হযরত ওমর রাদিয়াল্লাহু হঅদ্দে, ইয়া রাসূলুল্লাহ, 24 ঘন্টা অনর ঢাকে ফাকে আছিলাম, নিজর জীবন্নান অনর কদমত কোরবানি দি, ওয়াইসুল করনী হঅদ্দে ইবারে জীবনত হনোদিন চোগে হনো উগ্গো যুদ্ধত ন গেল, হনো মিক্কা ন দেইলাম, এক অক্ত অনর ফিছদি নামাজ ফইত্তো চোগে ন দেইলাম। জুব্বা মোবারক দি ফেলাইলেন, দি ফেলাইলেন। আরো হইতে লাইগ্যো দে, "من لقيه منكم فليستغفر لكم।" ইবারে দেইলে অনর গুনাগার উম্মতর গুনাহ মাফ চাই লইতাম। ন তো বুঝিলাম, অনর গুনাহ, অনর উম্মতর গুনাহ অনে এনে মাফ চাইবেন। ইবারে কা দেখাই দিলেন? আঁর নবীয়ে হঅদ্দে, আই ওমর, ইবা জাগাত গেলে হইত ফারিবি ইবা কেন। أنت من أحببت। ইবা জানত্তুন আঁই নবীরে বেশি ভালোবাসে দে। ইবা যুদি আল্লারে ডাকি হঅ, "আল্লাহ, আসমান্নান লামাই দঅ।" আল্লাহ 1 মিনিট দেরি গইত্তো ন, আসমান ইয়ান লামাই দিবো দে। এইল্যা জবান ইয়ান আল্লার দরবারত কবুল অই গেইয়ে দে। আল্লাহ, আশেকর লাই দলিল নাই। আশেকে রসুলর লাই কি নাই? দলিল নাই। ফানা, ফানা ফির রসুল। ওবা বুঝত আইয়ের না? ফাগলর দাম বেশি। যিবা বেলায়ত ফাইয়ে, ইবা আজীবন জিন্দে। কিছু হঅর নি? যিবা বেলায়ত ফাই ফেলে, ইবা আজীবন জিন্দে। গৌসুল আজম মাইজভান্ডারী, হযরত কেবলা ইবা নিজে অলি ন, ইবা অলি বানা দে। ইবারে হঅদে বেলায়ত। ইবা নিজে অলি ন, ইবা অলি বানাই দে। শেরে বাংলা শাহ হুজুরর ঢুইক্যা মলই, আরে এই জমানাত ইয়াত্তুনো সরস মলই বউত ন আছিল, কিন্তু বেলায়ত ন আছিল। ইয়াল্লাই এগুন মরিয়েরে চাইরগান টেঁরা উদ্দা আঁরাইয়ে। আর ইবা মারা যঅনর ফরে মাজার ভাঙনর উদ্দে এক্কানর ফর এক্কান বানার দে। রাইতর 3টা বাজে অলে আশেক অলে জিয়ারত গরের দে। এই যে হঅন নি? কিয়া? ইবার লই মদিনার লই কানেকশন আছিল দে। বেলায়ত ইয়ান আছিল দে। শাহিনশাহে সিরকুট। আচ্ছা, কও না। শাহিনশাহে সিরকুট, দাদা হুজুর সৈয়দ আহমদ সিরকুটি, এডে জামিয়া শরীফ বানাইয়ে দে ন, নূরর বাত্তি জ্বালাই দিয়ে দে, বাংলার ঘরে ঘরে মদিনার খুশবুগুন ফোঁছাইবার লাই। কারণ ইবা জানে দে, এডে দাড়ি টুপিওয়ালা মানুষ বউত আইবো, কিন্তু ভিতরে ইমান থাইকতো ন। ইমানর ফোকাসগুন দিবার লাই এই জামিয়া দিয়ে দে ন, গাউসিয়া কমিটি দিয়ে দে ন, জুলুস দিয়ে দে ন, মরা কলব জিন্দা গরি দিয়ে নাকি এই কইতে। আঁরাত্তে বুইজতে ভুল অর দে ভাই। বুঝি লওয়া ফরিবো, দাড়ি টুপিওয়ালা মলই অইলে অইতো ন, বেলায়ত লাইবো। যখন নি, কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি গাউসুল আজম হযরত কেবলা মৌলানা? চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার, চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্বীক্ষণ না রে মন। গাউসুল আজম মৌলানা কেমন? সুবহানাল্লাহ। বিরক্তি লার ফাল্লা। বেলায়ত। এগুন যত ফরিবা, রসুলর শান যত গাইবা, এত নিজর ইজ্জত বাড়ানত থাইবো। এবার সুজা। তাসির। ইয়ান বড় ডঁর জিনিস। ইয়ান ক্লিয়ার লাহা ফরিবো। তইলে ফোয়াছাউন এক্কিনেদি বোয়াই দঅ ভাই। না, আলহামদুলিল্লাহ, শুকরিয়া। ওয়াজ যিয়ান চলের এগুন খুশবুওয়ালা। মদিনার খুশবু চলের দে।